ޝުކުރިއްޔާ ޝަހު. މި ހަފްތާގެ އައްޔަންބޯ ޓްރެންޑިންއާއެކުވެސް ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝަހުދާ. އެންމެ ޓްރެންޑިން މައުލޫމާތުތަކާއެކީގަ މި ހަފްތާ ޝަހު ކުރިއަށްދާނީ ލޯންގް ބީޗުން. މާލޭގަ އެންމެ ޓްރެންޑިން ރެސްޓޯރެންޓްތަކުން ފާހަގަކޮށްލެވޭ އިތުރު ރެސްޓޯރެންޓެއްގެ ޝަހު މި ހަފްތާ މި ބައްދަލުކޮށްލީ. ދެން ޓްރެންޑިން ވާހަކަތަކެއް ދައްކާލަން މިއުޅެނީ. ފުރަތަމަ ބަލާލާނީ އެންމެ ޓްރެންޑިން ލަވަޔަށް. ދެން މިދިޔަ ހަފްތާގެ ހުކުރު ދުވަހު ރިލީޒް ކުރެވުނު ލަވައެއްގެ ވާހަކަ ދައްކާލަން މިއުޅެނީ. އެސްޓީއެން ރެކޯޑްސްގެ، ތެންކް ޔޫ ސޯ މަޗް. އެސްޓީއެން ރެކޯޑްސްގެ މަލަކް މި ލަވަ. ހަމަ ލަވަ ރިލީޒްވުމާއެކު ބެލުންތެރިންގެ ބޮޑު ސަމާލުކަމެއް މި ލަވަޔަށް ލިބިފައި. ފުރަތަމަ ނަޒަރުން ފެނުނު މަށާ ހިތްކަތިލާފި ފުރަތަމަ ފެނުނު ތަނާ. ކީއްކުރަނީ މަ ތިހިރި ފަރި ރީތިކަމާ. ބުނުވުނު އަމިއްލަ ހިތަށް އަޅެ ލިބިދާނެ ބާ. ކައިރި މަންޒި ނެތުމުން ކުރި އަސަރު ފެނުނު. އަޅާ މިހިރަ ކެކުޅުންތަކުން ވަނީ އުނދަގޫ. ބޭނުންވަނީ ލިބުމެއް މި ދެހިތް އެކި ގުޅުމެއް. ވެގެން ވަންޏާ ދެމީހުން ގޮސް މި ޖައްވު ތެރޭ ގެއްލުމެއް. ލޯންގް ބީޗްގެ ދެން އެންމެ ޓްރެންޑިން ކާއެއްޗިއްސާއެކު ޝަހު މިހިރީ ޖަޕަނީޒް ޓޫނާ މެލްޓް ސޭންޑްވިޗް. ދެން މީ ފްރެންޗް ސްޓިކްސް. ފޮނި އެއްޗެއް އިނގޭ. ކުޑަކޮށް ސްކެޕްޓިކަލް އަނެއްކާވެސް ފޮނި އެއްޗެއް ވީމަ އެކަމް I will still try this. ދެން ޓްރައި ކުރާ ވާހަކަ ދެއްކީމަ ހަމަގައިމުވެސް ރާއްޖޭގެ ފިލްމް އިންޑަސްޓްރީގެ ތަފާތު އެކި ޖޯންރާސްތައް ޓްރައި ކުރަމުން މިހާރު ޕްރޮޑަކްޝަން ހައުސަސްތަކުން މިދަނީ. އެގޮތުން ވަރަށް ފާހަގަކޮށްލެވޭ އެއް ޕްރޮޑަކްޝަން ހައުސް ޑާކް ރެއިން އެންޓަޓެއިންމަންޓަކީ. މި ހަފްތާގެ އެންމެ ޓްރެންޑިން ފިލްމަކަށް ހޮވިފަ މިވަނީ ޑާކް ރެއިން އެންޓަޓެއިންމަންޓްގެ އަލިފާން ފިލްމް. މަ ހިނިއަންނަނީ މާ މާތް މީހަކަށް ވެގެން އުޅޭ. ލޮނު ޒިޔާރަތް މަގުގަ މިތަން ހުންނަނީ. ހޯދާކަށް އެހާ އުނދަގުލެއް ނުވާނެ، ވަރަށް ހިތްގައިމު ހިސާބެއް. އެއްކަންމަތީގަ އިނީ ކެންގަރޫ ކިޑްސް، ހަމަ އޮޕޮސިޓް ކަންމަތީގަ މިތަން މި އިންނަނީ. ދެން މިތަނުގެ އެންމެ ސަޅި ކަމަކަށް ޝަހުއަށް ފާހަގަވި ކަމަކީ ރައްޓެހިންނާއެކު އައިސް އިންނަން ބޭނުންވެއްޖެ އެ ފުރުސަތުވެސް ލިބޭނެ ކަމެއް ސެލެބްރޭޓް ކޮށްލަން. ނޫނިއްޔާ އެކަނި އައިސް ހަމަ އެއްވެސް މީހަކާ ނުބެހި ހަމަ އެކަނިމާ އެކަނި އިނދެގެން ކާން ބޭނުންވެއްޖެސް އެ ފުރުސަތުވެސް ލިބޭނެ. މިކަހަލަ ތަނެއްގަ އިށީނދެދާނެ. ކޮބާ މިހާ ހިސާބުން ދެން އެންމެ ޓްރެންޑިން މީހުންނާ ދިމާލަށް ޖެހިލަން މިއުޅެނީ. އަލިފާން ފިލްމްގެ ވާހަކަ ވަރަށް ދެއްކިއްޖެ. އަދިވެސް ހަމަ ސޯޝަލް މީޑިއާ ބަލާލިޔަސް މި ފިލްމްގެ ކެރެކްޓާސް އަދި ކާސްޓުންގެ ވާހަކަ ދައްކާ ކުރު ނުވޭ. ބެލުންތެރިން ހަމަ އެންމެ ކަމުދިޔަ އެއް ފަންނާނަކަށް ވާނެ ޝީލާގެ ކެރެކްޓަރ އަދި އޭގެ އިތުރުން ރަވީ ޝަރަފް. އެހެންވީމަ މި ހަފްތާގެ ހަމަ އެންމެ ޓްރެންޑިން މީހުންގެ ގޮތުގަ ޝަހުމެންނަށް ފާހަގަވެފަ މިވަނީ ފިލްމް އަލިފާންގެ ކާސްޓް. އުނބެ ޖައްސާ ޖައްސާ މިހާރު ކިޔަން ރޭޕު ހެސްކިޔާ ޗާޖު ވެއްޖެ މިހާރު. ލެޓްސް ގޯ. މަ އަތްދޫކޮށްލާފިކޭ މައިތިރިވާނަން. ދޫކޮށްލީ. ވަރަށް ސަޅި އިނގޭ ބްރޯ، ވަރަށް ސަޅި. ނުބެހޭ ކަންތަކާ ބެހޭކަށް ނުވާނެ. ކާއެއްޗެއް ކެވިއްޖެ، ޑްރިންކެއް ނެގިއްޖެ، ޑެޒާޓެއް ވެސް ޝަހުއަށް ޓްރައި ކުރެވިއްޖެ މިތަނުން. ހުރިހާ އެއްޗަކަށް ޝަހު ދޭނަ ހަމަ 10 އޮން 10. ޓްރައި ކޮށްލަން ވަރަށް ބަރާބަރުވާނެ. ދެން ޑެޒާޓް މައްޗަށް ޑެޒާޓެއް ބޭނުން ވެއްޖެނަމަ އައިސް ކްރީމް ވެސް އެބަހުރި. ދެން އޭގެ އިތުރުން ފާހަގަކޮށްލަން ބޭނުން ކޮރިއަން ޑްރާމާ އެއްޗިހި ބަލާ ކުދިންނަށް ބިންގްސޫއޭ ބުނީމަ ނޭނގި ނުދާނެ މިހާރު. އެ ޝޭވްޑް އައިސް ދެން އެކި ވައްތަރުގެ ފްލޭވާޑް ހަމަ މާލޭގަ ބިންގްސޫ ލިބޭ ހަމައެކަނި ތަނަކީ މިތަން. އެހެންވީމަ އެވެސް ޓްރައި ކޮށްލަން ވަރަށް ރަނގަޅުވާނެ. މި ހަފްތާގެ ހެއްޔަންބޯ ޓްރެންޑިން ސެގްމެންޓް ނިންމާލާ ވަގުތު މި ޖެހުނީ. ޝަހު އުއްމީދު މިކުރަނީ ސެގްމެންޓްގެ ތެރެއިން ގެނެސްދެވުނު ބައިތައް ބެލުންތެރިންނަށް ކަމުދިޔަ ކަމަށް. ޝަހު ވަކިވެލާނަން. ބައި. ތެންކް ޔޫ.